އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑު ގައިގަ މިހާރު އެބަހުރި އިނގޭތޯ މި، އަނެއް، ސުއިސައިޑް ބޮމަރެއްގަ ހުންނަ ވަރަށް އެއްޗިހި އަޅުވާލާ އެބަހުރި. މި އަދި އަޅުގަނޑުގެ ވާހަކަ މިރޭ މިއޮތީ އަޅުގަނޑުމެންގެ މި ވަގުތު، މި ވަގުތޭ ބުނިޔަސް މިހާރުވެސް އެ ޗެލެންޖްގެ ތެރޭގަ މިއޮތީ. މިހާރު އަޅުގަނޑަށް މި ލިބެނީ 15 މިނެޓް. އެހެން އިތުރު އެއްވެސް އިންޓްރޮޑަކްޝަނަކާ ނުލާ ހަމަ ސީދާ ޓޮޕިކަށް. ދެން އަޅުގަނޑުގެ ނަން ބުނެދާނެ، އަޅުގަނޑު ނަމަކީ އިބްރާހިމް ނާޝިދް، ގަލޮޅު ކެނެރީ. އިނގޭތަ؟ މި އަޅުގަނޑުމެން 2007ގަ ނިންމީ ކުންފުންޏެއް ހަދަން ރިނިއުވަބަލް އެނަޖީ ރާއްޖެ ގެނެވޭނީ ކިހިނެއްތޯ؟ އެ ހަދަން ބެހެއްޓި އެންމެ މޮޑު އަނެކައްޗަކަށް ވީ، ރާއްޖޭގެ އެ ވަގުތު، މި ވަގުތު ވެސް އެތައް ބައިވަރު ލާރިއެއް އެބަ ހަރަދު ކުރޭ ޑީސަލް އެތެރެކުރަން. އޭގެ އެބަ ދޭ 17، އޭރު ބެލިއިރު 2007ގަ އަޅުގަނޑުމެން މި ކުންފުނި ހެދީ. ކުންފުނި ހެދިއިރު 2007ގަ އެބަ ބުނޭ 17% ޖީޑީޕީގެ އެބަ ހަރަދު ކުރެޔޭ ތެޔޮ އެތެރެކުރަން. އެހެން މިނޫން ގޮތެއް އޮންނާނޭ، ކިހިނެއްހޭ މިކަން ކުރާނީ؟ މި އުނދަގޫ ކަމަކަށް ވިޔަސް ކުރެވޭނެ ކޮންމެސް ގޮތްތަކެއް އޮންނާނެ. ދެން ވަރަށް ގިނަ ދުވަސް ވެއްޖެ އަޅުގަނޑުމެން މި ވާހަކައެއް ދައްކާތާ. ގިނަ ދުވަހޭ މި ބުނަނީ 20ކަށް، 15 ވަރަކަށް 20ކަށް އަހަރު ވެދާނެ މި ވާހަކައެއް ދައްކާތާ. ކޮންމެ ފަހަރަކުވެސް އަޅުގަނޑުމެންނަށް ބުނެވޭ އެއްޗަކީ، ރާއްޖެއަށް، އަޅުގަނޑު އޭރު އުޅުނީ ރާއްޖޭން ބޭރުގަ ވަރަށް ގިނަ ދުވަހު. ރާއްޖެއަށް އަންނަ ކޮންމެ ފަހަރެއްގަ ކޮންމެސް ރިސޯޓެއްގެ ނޫނީ މި މޫދު ކާރީގަ އިނދެގެން މޫދާ ދިމާލަށް ބަލާލާ މި ބުނެވެނީ މިތާގަ އޮންނާނޭ މީ. ހަމަ ގަބޫލު ކުރެވެޔޭ މީގަ ވެއްޖެ. އެހެންވެ މީގެން ހޯދޭތޯ ހިނގާ އަހަރެ ބަލަމާ، އަޅުގަނޑުމެންގެ އެނަޖީ، އަޅުގަނޑުމެންނަށް މި ބޭނުންވާ އެތި މި ކިޔާ އިނގިރޭސި ބަހުން ވެއްޖިޔާ މި އިންޑިޖިނަސް އެނަޖީ ސޯސެއް ރާއްޖޭގަ ވެއްޖެ. އެކަން ކުރަން ފައްޓަން ވެގެން އަޅުގަނޑު ކާރި މިކަން ފެއްޓުނު ގޮތަކީ، އަޅުގަނޑު ކާރީގަ އަޅުގަނޑުގެ ތިމާގެ މީހަކު ބުނީ، ނާޝް މިކަން ފައްޓަން ވީނުން ހެއްޔޭ، ތިމަންނަ ބަލާދޭނަމޭ 5 އަހަރަށް. އަޅުގަނޑުމެން ދެން އެހެންވީމަ ނިންމީ މައްސަލައެއް ނެތޭ، 3 އަހަރު އަޅުގަނޑުމެންނަށް ލިބޭނޭ، ކޮންމެސް ކަހަލަ އިތުރު ކޮމްޕެޓިޓަރެއް މީގެ ތެރެއަށް ނުވަދެ އަޅުގަނޑުމެންނަށް މިކަން ކުރަން ޗާންސެއް ލިބޭނޭ. ވަރަށް ޗެލެންޖް ހުންނާނެ ކަމެކޭ މީ. އަދި މިކަން އޭރަކު ދުނިޔެއަކު ވެސް ތިޔަހާ ބާރަކަށް ނުދެޔޭ، އަދި ރާއްޖެއަށް އަންނަން އުނދަގޫވާނެ. އެކަމަކު އެހެން ޗެލެންޖެއް ނަގާއިރު، އެކަހަލަ ޗެލެންޖެއް ނެގިއިރު އަޅުގަނޑުމެންނަށް ވިސްނި ގޮތަކީ 5 އަހަރަށް ނޫނީ 10 އަހަރަށް ހިނގާ އަހަރެ ޕްލޭން ކުރަމާ، ކޮށްފަ މީތީގަ ގެންދެވޭނެ ގޮތް ތަކެއް ބަލާލަމާ ހިނގާ އަހަރެ އޮންނާނެ ކޮންމެސް ގޮތެއް މިކަން ކުރެވޭ. އެއީ، އެހެރީއޭ ރިޔާނެގި ދޯނިތަކެއްގެ ބަދަލުގަ ޔަންމާ އިންޖީނު ވެސް އަޅާފަ އެބަހުއްޓޭ. ބޮޑު ތެލުގެ ބަދަލުގަ މި ފާނޫސްގެ ބަދަލުގަ މި ބައްތީގެ ބަދަލުގަ ބޮޑު އިންޖީނުގެ ވެސް އައްޔޭ. އެހެން މި ސްޓޭޖް ވެސް ހަމަ ގެނެވިދާނޭ ކޮންމެސް ގޮތަކަށް މަސައްކަތް ކޮށްފިއްޔާ. އެގޮތަށް މަސައްކަތް ކުރަންވެގެން އަޅުގަނޑުމެން ފުރަތަމަ ކުރި ކަމަކީ ފުރަތަމަ 2 އަހަރެއްވަރު ހަމަ ބަލާލީ ރާއްޖެ އޮތީ ކިހިނެއްތޯ؟ ވާހަކަޔަކީ އެނަޖީ ލޭންޑްސްކޭޕް ރާއްޖޭގަ އޮތީ ކިހިނެއް ކޮން ގޮތަކަށްތޯ؟ ބަލާލިއިރަކު މާބޮޑު ތަފާތެއް ނެތް ދުނިޔޭގެ އެހެން ތަންތަނަކަށް. ގިނަ ރަށްރަށުގަ މި ވާގޮތަކީ ގާތްގަނޑަކަށް 40އަކަށް ޕަސެންޓް ހަރަދު ކުރަނީ، 45، 46 އެވަރަށް ހަރަދު މި ބޭނުން މި ކުރަނީ، އަނެއް ހޫނު ކުރަން ނުވަތަ ފިނި ކުރަން. ދެން މިއުޅެނީ 25%އެއް ޓްރާންސްޕޯޓަށް ދޭ. އެކި ރަށްރަށުގެ ގޮތަށް ރޭލުގަ ނޫނީ މަތިންދާ ބޯޓުގަ ނޫނީ ކާރުގަ. ހަމަ ރާއްޖެ ބަލާލީމަވެސް ވަނީ އެހެން. ރާއްޖޭގެ 47%އަކީ އެއާ ކަންޑިޝަނަށް ދޭ ބައެއް. 26%އަކީ ދަތުރުފަތުރަށް ދޭ ބައެއް. ދެން މިއުޅެނީ މި ދިއްލުންތަކާ މިކަހަލަ އެއްޗެއް. އެގޮތަށް ބަލާލީމަ އަޅުގަނޑުމެންނަށް އެނގޭ މިހާރު މި ފޯކަސް ކުރަންވީ ދިމާލެއް. އޭގެން އެނގުނު އެއްޗަކީ ފުރަތަމަ ފޯކަސް ކުރަންވީ އެއާ ކަންޑިޝަނިންނާ ދިމާލަށޭ. އެކަމަކު އެއާ ކަންޑިޝަނިންނާ ދިމާލަށް ދިޔާމަ މިވާގޮތަކީ އެނަޖީ އެފިޝަންޓް ވަނީއޭ، އަދިވެސް ނެތޭ އަހަރުމެންނަށް ޕްރޮޑިއުސް ކުރެވޭނެ އެއްޗެއް. ކޮންހެނެއްހޭ އަހަރުމެން މި އެނަޖީ ހަދާނީ؟ މިތާގަ ކޯޗަކުންތޯ ތައްޔާރު ކުރެވޭ؟ ދެން ހަމަ އެ ކަމުގެ ތެރޭގަ އަޅުގަނޑުމެން ދަނިކޮށް 2008ގަ ސަރުކާރު ބަދަލުވެއްޖެ. ބަދަލުވެގެން މާ މޮޅު އައިޑިއާއެއްގެ ގޮތުގަ ނިކުމެއްޖެ 2020 ވަނަ އަހަރު މި ކާބަން ނިއުޓްރަލް ކުރަން ރާއްޖެ. އެ އައިޑިއާއަކީ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް. އަދިވެސް އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން އެ ވާނެ ކަމެއް ކަމަށް ވެސް. މީހަކު އުޅެއްޖިއްޔާ ހަމަ ކުރެވޭވަރު ކަމެއް އެ. އެކަން ކުރަން އައިމަ ވީގޮތަކީ އަޅުގަނޑުމެންނާ އެކީގަ ބައިވަރު ބަޔަކު މީގެ ތެރެއަށް ބައިވެރިވެއްޖެ. ބޭރު ކުންފުނިތައް ވެސް މީގެ ތެރޭ އެކަހަލަ ކަންތައްތަކުގަ އެބަ އުޅޭ ފަސޭހައަކަށް އުނދަގުލަކަށް މި އަނެކަތި. އަޅުގަނޑުމެން ހަމަ އިތުރު ޕްރޮޖެކްޓެއް ހަދަން ނޫޅެ ފުރަތަމަ ދެތިން ދެ އަހަރެއް އަޅުގަނޑުމެން ބެލީ ހަމަ މިކަން ކުރާނީ ކިހިނެއްތޯ. ދެން ބެލި ބެލުމުގަ މިވާގޮތަކީ އެބަހުރޭ އެންމެން ވެސް ދައްކާ ހަމަ ބައިވަރު ރިނިއުވަބަލް އެނަޖީ ރިސޯސަސްތައް އެބަހުރޭ ރާއްޖޭގެ ހުރި ކަމަށް ހީވާ. އަބަދުވެސް މި ދައްކަނީ ކަނޑު ގަދަވާ ވާހަކަ. ދެން އެކަމް އޭގެން މިހާރު ވާހަކައަކީ ކަނޑު ގަދައްޔާ ވައިޖެހޭތީއޭ ކަނޑު ގަދަވަނީ. ނޫނީ އެހާ ވަރަކަށް އޮއެއް ނުދެމޭ. އެހެން ވެއްޖެއްޔާ ވިންޑް އެނަޖީ ނެގިދާނެ. އޮއެ ދެމެނީ ކަމުގަ ވަންޏާ އޯޝަން ކަރަންޓުން ނެގިދާނެ. މިއިން އެއްވެސް ކަމެއް ބެލީމަ މިވާގޮތަކީ އެއްކަލަ ހަމަ ރާއްޖެއަށް އަބަދުވެސް ދިމާވާ ގޮތަށް ވަނީ އެ ކަމެއް ކުރެވޭ ވަރަކަށް އެއްޗެއް ނުލިބޭ. ވައެއްވެސް ނުޖެހޭ ރަނގަޅަކަށް އޭގެން އެނަޖީ ނެގޭ ވަރަކަށް. އޮއެއް ނުދެމޭ އޭގެ 365 ދުވަހު އެކަން ވެސް ކުރެވޭ ވަރަށް. ޖެހޭއިރު އޮންނަނީ ތަންކޮޅެއް ދުރެއްގަ. އެހި ދެން ކިހިނެއްހޭ؟ ދެން އަޅުގަނޑުމެން ބެލިއިރު ފެނުނީ ސޯލާ. އެހެން ހުރިހާ އެންމެންނާ އިދިކޮޅަށް އެ ވަގުތުކޮޅު އިނގޭތޯ މިހާރު ސޯލާއަކީ އެހެން އެއްޗެއް. 2008 2009ގަ ފޯކަސް އޮތީ ރާއްޖޭގަ އޭރު އޮތީ ވިންޑަށް، އަޅުގަނޑުމެން އެކަނި ސޯލާއާ ދިމާލަށް ދިޔަ. އަޅުގަނޑުމެން އޭތި ނިންމީ ހަމަ އެއްގޮތަކަށް ވެސް ހަމައެކަނި ރިސޯސަސްއަށް ބަލާފަކައެއް ނޫން. އެއީ ރާއްޖޭގެ އެކަން ކުރެވޭނެ އެންމެ ގާތް ރިނިއުއެބަލް އެނަޖީސް. އެއީ ކަންނެއްކަން މެއިންޓެނަންސެއް ބޭނުމެއް ނުވޭ އެއްވެސް މީހަކު. އެހެން ވެއްޖިއްޔާ އެބަ ޖެހޭ އެކަހަލަ އެއްޗެއް ހޯދަން. ސޯލާ އެކަނި އޭގެ އަނެކައްޗެއް. ދެން މިގޮތަށް އަޅުގަނޑުމެން މި ނިންމީ ސޯލާއަށޭ އަޅުގަނޑުމެން އެނަޖީ ޕްރޮޑަކްޝަނަށް ދާނީ، ދެން އަޅުގަނޑުމެން ދާނީ އެނަޖީ އެފިޝަންސީއަށޭ. އިނގޭތަ؟ އެހެން ބަލައިގެން ދިޔައިރު މި ކަންތައްތަކަށް ދެން އަޅުގަނޑުމެން ފެއްޓީ ދެގޮތެއް ދެން ވެސް ވަނީ. އެއީ އެއްގޮތަކީ އަޅުގަނޑުމެން ކުންފުނީގަ އެއްވެސް ލާރިއެއް ނެތް. ހަމަ ލޯ ލާރިއެއް ވެސް ނެތް، އަނެއްހެން މި ސޯލާ ކަހަލަ އެއްޗަކަށް އިންވެސްޓް ކުރާނެ އެއްވެސް ލާރިއެއް ނެތް. އަޅުގަނޑުމެން އަތުގަ އޮތް އެއްޗަކީ އަޅުގަނޑުމެން ހަތަރު މީހެއްގެ ނޯހައު. އެހެން މިއަށް ކިހިނެއްހޭ ލާރި ގެންނާނީ ނޫނީ ޕްރޮޖެކްޓް ގެންނާނީ. އޭރު ދެން އަޅުގަނޑުމެން ބެލީ ފުރަތަމަ ޕްރޮޖެކްޓް ހޯދާނެ ގޮތްތަކެއް. އެކަންތައްތައް ކުރަން ބަލާލިއިރު މި ވާގޮތަކީ ކޮން ދިމާލަކަށްތޯ ދާނީ. ހަމަ ރާއްޖެޔޭ ބުނެލާއިރަށް ފުރަތަމައިނުން ވެސް ދޭއްޗެއް ހިތަށް. އެއްބަޔަކު ބޭރުގެ މީހުން ދައްކަނީ ރާއްޖޭގެ ރިސޯޓުގެ ވާހަކަ. ރާއްޖޭގެ ރައްޔިތުން ދައްކަނީ ހުރިހާ ރަށެއް ރީނިއުއެބަލް ކުރާ ވާހަކަ. އެއްގޮތަކަށް އެކަމަކު އެ ދޭތި ދިމާކުރާނީ ކިހިނެއްތޯ؟ ދެން އަޅުގަނޑުމެން އޭރު ބެލިއިރު މި ވާގޮތަކީ ރާއްޖޭގެ އެނަޖީ، އަނެއްކާވެސް އެނަޖީ ކޭކް ބަހާލައިފިއްޔާ 47% އަންދަނީ ރިސޯޓްތަކުން. ތެލު ރާއްޖެއަށް ވައްދާ ތެޔޮ އޭރު 47% ވަރު އަންދަނީ މި ރިސޯޓްތަކުން. 53% ދެން މި އޮންނަނީ އާއްމު ރައްޔިތުންނަށް ބަހާލޭ. އޮންނައިރު އެ 53%ގެ 90% އަންދަނީ މާލޭގަ. އެހެން މިކަން ކުރަންޏާ، މި އަޅުގަނޑުމެންގެ މިޝަން ސްޓޭޓްމަންޓަކީ މި ޑީސަލުން ސަލާމަތްވުން. ނޫނީ ބޭރުން އެ އެތެރެކުރާ އަނެކަތިން، އެހެން ވެއްޖެ ކޮން ދިމާލަކަށްތޯ އެ ދާނީ؟ އަޅުގަނޑުމެންނަށް ވަރަށް ކްލިއަރ ވެއްޖެ ދާންވީ ރިސޯޓްތަކާ ދިމާލަށޭ. މިއީއޭ މަދުކުރަންވީ ތަނަކީ، މިއީއޭ ލާރިވެސް ހުރި ތަނަކީ، މިއީއޭ އެކަން ވާނެ ތަނަކީ ވެސް. އެކަމް ދެން އެކަމަށް ފެއްޓީމަ އަޅުގަނޑުމެންނާ ދިމާލަށް އައި ވަރަށް ބައިވަރު އެކި ކަހަލަ ކަހަލަ ޗެލެންޖެސް. އަޅުގަނޑުމެން ފުރަތަމަ ރިސޯޓަކަށް ދިޔައީ މި ސޯލާ ބަހައްޓަން ވެގެން. އަޅުގަނޑުމެން ހިތުން އެމީހުން އަތުގެ ވަރަށް ރަނގަޅު ބިޒްނަސް ކޭސްއެއް އަޅުގަނޑުމެން ނެގީ. 25 އަހަރުގެ ލައިފް ޓައިމެއް އޮންނަ އިކުއިޕްމަންޓެއް. 25 އަހަރު ވަންދެން މެއިންޓެނަންސެއް އެއްގޮތަކަށްވެސް ނޯވޭ، ގާތްގަނޑަކަށް ހަމަ އެހެން ބުނެވިދާނެ އެއްގޮތަކަށްވެސް ނޯވޭ. ހިރަފުސް ފޮޅާލުން އެކަނި، އޭގަވެސް އަހަރަކު އެއްފަހަރަށްވުރެން ގިނަ ކުރާކަށެއް ނުޖެހޭ. ރިސޯޓެއްގެ ފައިދާ ދެން އަޅުގަނޑަށް ހީވަނީ ހުރިހާ ބޭފުޅުންނަށް ވެސް އެނގިލައްވާނެހެން އެއަށްވާ އެއްޗެއް. އެބަހުރި އޭގެ އެހާ ހަރަދު އެމީހުން އެބަ ކުރޭ ތެލަށް. އެހާ ފައިދާ ބޮޑު، އަނެއްކާ އިތުރު ފައިދާއެއް އެމީހުންނަށް ނެގެން އޮތް އެއްޗެއް. ހަމަ ވަރަށް ރަނގަޅު، ވަރަށް ކްލިއަރ އަހަރުމެންނަށް، މީތި ގަންނާނެ، މީތި ވިކޭނެ، ހަމަ ގުޅަ ވިކޭ ކިޔާފަ އެމީހުން ކާރިއަށް ދިޔައީ. ދިޔާމަ އޭގެ އަސްލު އަޅުގަނޑުމެންގެ ޗެލެންޖްތައް މި ފެއްޓުނީ. ފުރަތަމަ ރާއްޖޭގެ އެވަގުތު ވިއު އޮތް ގޮތަކީ ރިނިއުއެބަލް އެނަޖީއަކީ ވަރަށް އަގުބޮޑު އެއްޗެކޭ. ހާއްސަކޮށް ސޯލާ. ވަރަށް ދުހުންނޭ އޭތީގެ މި ފައިދާއެއް ލިބޭނީ. އެހެން ވަރަށް ކުޑަކުޑަ ފައިދާއެކޭ ލިބޭއިރު މި ލިބެނީ. އަޅުގަނޑުމެން މި ދައްކަނީ ގާތްގަނޑަކަށް 30އަކަށް 40އަކަށް ލީޓަރުގެ ތެލުގެ ވާހަކައެއް ނޫނީ 200 300 ލީޓަރުގެ ތެޔޮ. އެ ނުވި ރިސޯޓްތަކުގެ މީހުންނަކަށް މާ ބޮޑު އެއްޗެއް. އެކަމަކު އެމީހުންގެ ވިއު އަޅުގަނޑު ދެކޭ ގޮތުގެ ހުންނަ ގޮތުން ހަމަ އައީ އެންމެ ޖަވާބު އަސްލު އިންވެސްޓްމަންޓާ އެކީގަ އައިއްސިޔާ ތިމަންނަމެން ނަގާނަމޭ. ދެން އަޅުގަނޑުމެން ބުނީ ކިތައް އަހަރުހޭ؟ ބުނީ 3 އަހަރޭ. އަޅުގަނޑުމެން އައީ 5 އަހަރަށް. އެވެސް އެމީހުންނަށް ވާގޮތެއް ނޫން. ދެން ބުނީ މިތާގަ ބާއްވައިފިއްޔާ ރާއްޖޭގެ އެ ރިސޯޓެއްގެ އަނެއް މި އެސްތެޓިކްސް ގެއްލޭނެ. ބާއްވާނެ ތަނެއް ނެތޭ ރާއްޖެއަކު. ފުރަތަމަ އެންމެން ވެސް ހަމަ ބެލީ ބިމުގަ ބޭއްވިދާނެ. އެ ބިންމައްޗެއް ނެތޭ، ބިންމަތީގަ ޖާގައެއް ނެތޭ، ނުބޭއްވޭނެ. އަޅުގަނޑުމެން މި ބެލީ އެންމެ ރަނގަޅޭ ބިމަކު ނެތޭ ޖާގައެއް، ހިނގާހަރޭ ފުރާޅުމަތީގަ ބާއްވަން. ފުރާޅުމަތީގަ ރިސޯޓެއްގަ ބޭއްވީމަ ވާގޮތަކީ، އެއާ ޓެކްސީ ދާއިރު ފޮޓޯ ނެގީމަ އޭތި ހަޑިވަނީ. އެއްގޮތަކަށް ވެސް އެމީހުންނަށް ނުވިސްނީ އޭތި އެޑްވާންޓޭޖަކަށް ބަދަލުކޮށްލާފާ އޭގެ އިތުރަށް މާކެޓް ކުރާން. ރާއްޖެތެރޭގެ ރަށްތަކަށް ދިޔާ މި ވާގޮތަކީ ކުޑަކަމުން އެއްވެސް މީހަކު ނޫޅޭ ޕްރޮޖެކްޓެއް ހަދާކަށް. ބޭރު މީހުން ބުނަނީ ނޫނެކޭ ތިވަރު މާ ކުޑައޭ، ތީކީ އަހަރުމެން ގާތްވާނެ ވަރެއް ނޫނޭ، ތަންކޮޅެއް ބޮޑުކޮށް އަންނަހަރޭ. ދެގޮތުން ވެސް އެކޮޅަކުން ރާއްޖޭގެ ލާރި ހުރި މީހުން އަޅުގަނޑުމެންނާ އެކަކު ނުދިޔަ، ބޭރުގެ ލާރި ހުރި މީހުންނެއް އަޅުގަނޑުމެންނާ އެކީގަ ނުދިޔަ. ދެން މި އަންނަ އެއްޗަކީ ރާއްޖެތެރޭގެ މި ޕްރޮޖެކްޓްތައް ބަލާއިރު، ހުރޭ ބައިވަރު ޕްރޮޖެކްޓްތައް ހަދާފަ. އެކި އެކި ގޮތްގޮތަށް ފަންޑިން އައިސްގެން ހަދާފަ ހުރި އެއްޗިހި. ކިހިނެއް ވެގެންތޯ މީޗި ފޭލްވީ؟ އެވެސް އަޅުގަނޑުމެން ބަލަން ޖެހުނު އެއްޗެއް މި ޕްރޮޖެކްޓްތަކަށް ފަށާގަންނައިރު. ވަރަށް އެހެން ކަހަލަ ވަރަށް ހެއްވާ ޖަވާބުވެސް އެބަ ހުރޭ ލިބިފަ. އެއްވެސް ޕްރޮޖެކްޓެއް ނެތް ސީދާ ސީދާ ޓެކްނިކަލް މައްސަލަޔަކާ ހުރެ ފޭލްވެފަކާ. އަޅުގަނޑުމެން ބެލި ބެލުމުގަ ހަމަ ގިނަ ޕްރޮޖެކްޓް ހުރީ މި ސޯޝަލް މައްސަލަތަކާ ހުރެ. އެންމެ މަޝްހޫރު އެއް ޕްރޮޖެކްޓަކީ އުލިގަމުގަ ހަދާފަ ހުރި އެސްޓީއޯ ގޭސް. އެމީހުން ހުރީ ވިންޑާ ސޯލާޔާ ގޭސްއާ ތިނެތި އެއްކޮށްގެން ހަދާގޮތް. އަޅުގަނޑުމެންނަށް އެތަނަށް ދާން ޖެހުނީ އެ ވިންޑް ޓަރބައިންތައް ހުއްޓާލާފަ ހުރީ، ސޯލާ ޕެނަލަށް ހުރީ އަނެއް ވެޔޮ އަރާފަ. ގޭސް ޓަރބައިނެއް ނުގެނެ ނުހިނގާ އޭރަކު. ދެން އެތާ އެދުވަހު އޭތި އޭގަ ހުރި ހަމަ އަޅުގަނޑުމެން އޭރު ދިޔައީ ހަމަ ސީދާ އެ ގްރިޑާ އެއްޗިހިތައް ގުޅަމުން. ދިޔައިރު އެކަކު އަޅުގަނޑު އެތާ މަސައްކަތް ކުރަން ހުއްޓާ މުސްކުޅިވަރެއްގެ މީހަކު އެތަނަށް އައިސް ހަމަ ބުނީ ފުރަތަމަ ވެސް ކަލޯ ތި ބޭކާރު ކަމެކޭ. ދެން އަޅުގަނޑުމެން ހާސްވެއްޖެ ހަމަ ރައްދަކާ ވީގަ އަޅުގަނޑުވެސް ހަމަ ނުދާ މަސައްކަތް ކުރަން ވެގެން މުޅި މީތި ހަރުކުރަން. ބުނީމަ އަޅުގަނޑުމެން އަހާފިން ކޮބާތޯއޭ މީގެ ދެން ބޭކާރު ކަމަކީ. ރަށްރަށް ވައި ނުޖެހޭ ގޮތަށް ކީކުރާ ފަންކާއެއްހެން. އެ ވިންޑް ޓަރބައިންތައް އެނބުރަނީ މުޅި ރަށުން ބޭރަށް. އެއްގޮތަކަށް ވެސް ރަށަކަށް ނުޖެހޭ. އެބުނާހެން އެއީ ތެދެއް. ރަށަށް ވައި ނުޖެހޭ އެއްޗަކީ ބޭނުމެއް ނެތް އެއްޗެއް. އެމީހުން ކާރީގަ ޕްރޮޖެކްޓް ހެދިއިރު ބުނީ ކަރަންޓު އަގުހެޔޮވާނެ. އިސްޓާޓު ކޮށްލީމަ ބުނީ ނޫނެކޭ 60 ރުފިޔާ ބޮޑޭ ވާނެ. އެމީހުން ބުނީ ބަހައްޓާފަ ފައިބަހަރަ. އެކަހަލަ މައްސަލަތަކާ ހުރެ ހަމަ މި އެއްގޮތަކަށް ވެސް މި އަނެކަތި ނުހިނގާގެން މި އުޅުނީ. ދެން މިކަހަލަ ޕްރޮޖެކްޓްތަކެއް ދަމުން ސޯލާ އެއް ޕްރޮޖެކްޓް އަޅުގަނޑުމެން އަމިއްލައަށް ބޭއްވީ މާލޭގެ މި ސަނީ ލޮޖް، އެއީ، ސަނީ ލޮޖްގަ ބޭއްވީ 2 ކިލޯވޮޓުގެ ސޯލާ. އެ ބާއްވަން ވެގެން ވެސް އަޅުގަނޑުމެން ގުޅިން ގާތްގަނޑަކަށް އޭރު ސްޓެލްކޯއަށް ސިޓީ ލިޔުނިން އަޅުގަނޑުމެން މީތި ބާއްވަހަރޭ މޮޅެ. ޖަވާބެއް ނުދިން. ދެން އެކޮޅުން ޖެހިދާނެ މައްސަލަޔަކަށް މިހާރު ވަރަށް ރީތިކޮށް ރާއްޖޭގަ އޭރު މި އެކި އެކި ޓެކްނިކަލް މައްސަލަތައް ޖެހޭނެ ބުނީމަ އަޅުގަނޑުމެން އެ ބޮޑު ދިގު ސިޓީއެއްކަހަ ރިޕޯޓެއްކަހަ އެއްޗެއް ލިޔެފި ނުޖެހޭނެ، ނުޖެހޭނެ، ނުޖެހޭނެ. މި މައްސަލަ ޖެހިއްޖެ ވާނީ މިހިންނޭ ހަދާދޭން. ޖަވާބެއް ނުލިބުނު. ދެން އަޅުގަނޑުމެން ރިސްކު ކުރީ މައްސަލައެއް ނެތޭ ބާއްވާނީއޭ، މައްސަލަ ހަމަޖައްސާނީ ކޯޓުންނޭ. ދެން އަޅުގަނޑުމެން އޭތި ބާއްވާފިން އެއްގޮތަކަށް އަޅައެއްވެސް ނުލި. މި އެ ގޭގެ ކަރަންޓު 60%ން ދަށްވެއްޖެ. ދަށްވީމަ އަޅުގަނޑުމެންނަށް އެނގިއްޖެ މީ މިކަން މީތި ކުރެވޭނެ ގޮތެއްކަން. ދެން ނަސީބު، ދެން އެއާ އެކީގަ ރާއްޖޭގަ އެއީ ރާއްޖޭގެ ފުރަތަމަ ގްރިޑް ކަނެކްޓެޑް ސޯލާ ޕީވީ ސިސްޓަމަކީ. 1.8 ކިލޯވޮޓް މާލޭގެ މާފަންނު ގެއެއްގަ ބޭއްވި. އެ ޕްރޮޖެކްޓް ނިމިގެން މާ ގިނަ ދުވަސްތަކެއް ނުވެ ސްޓެލްކޯ އަނެކަތި މި ރާއްޖޭގެ އޭރު 2020ގެ ކާބަން ނިއުޓްރަލް ޕްރޮގްރާމްގެ ދަށުން ސްޓެލްކޯ ބިޑަކަށް ގޮވީ ހަ ރަށެއްގަ ސޯލާ ބަހައްޓަން. މީގަ ވެސް އުޅުނު އިނގޭތޯ ވަރަށް އެހެން ކަހަލަ ޗެލެންޖެސް. އޭގެ ޗެލެންޖަކަށް ވީ އޭގެ މި ޓާމްސް އޮފް ރެފަރެންސްގެ މި އޮންނަނީ ރީނިއުވަބަލް އެނަޖީ ޕަވަރއަކާ މި ޑީސަލްއާ ދޭތި އެކީގަ އެންމެ ގިނައިން ރީނިއުވަބަލް ދެވޭނެ ވަރެއް ބަލަން. އެ ވަރެކޭ ތިމަންނަމެން ބަހައްޓަން ބޭނުންވަނީ އެގޮތަށް ޕްރޮޕޯސަލް އަހަރެން. އަޅުގަނޑުމެން އޭގަ ލީ 70% ރީނިއުވަބަލް، 70% ސޯލާ، އެ ރަށެއްގެ ޑިމާންޑް 70% ސޯލާ، އަނެއްބައި މި ޑީސަލުން ހަދާގޮތް. ދެން އެކަމަކު އޭރުގަ އުޅުނު އެކްސްޕަރޓުން އިނގޭތޯ، އެކްސްޕަރޓުންނަކީ ރާއްޖޭގަ ވެސް އެކަމުގެ މީހުން ތިބި، އިންޖިނިއަރުން ތިބި، އަދި ބޭރުގެ އެކްސްޕަރޓުން ވެސް. ހަމަ ހުރިހާ އެންމެން ވެސް ދެއްކި ވާހަކަޔަކީ ނުވާނޭ ތިކަމެއް. ޑީސަލް ސިސްޓަމަށް މައްސަލަ ޖެހޭނެ. ސޯލާ ސިސްޓަމަކަށް ނޫނޭ، ޑީސަލް ސިސްޓަމަކަށް މައްސަލަ ޖެހޭނެ. ތިހާ ބޮޑު އަނެކައްޗެއް މި ނަގާ މައްސަލަޔަކީ ވިލާގަނޑެއް ކުއްލިއަކަށް އައިއްސިއްޔާ ކިހިނެއްތޯއޭ ވާނީ؟ ދެން އަޅުގަނޑުމެންގެ ވާހަކަޔަކީ އެއީކީ ސޯލާ މައްސަލައެއް ނޫނޭ، އެއީކީ ޑީސަލްގެ މައްސަލައެއް ނޫނޭ، މީހުންގެ މައްސަލައެކޭ. މީހުން ލައިގެން ތީތި ކޮންޓްރޯލް ކުރަން ވެއްޖިއްޔާ އަވަހަކަށް ނުވާނެ. އެއް މައްސަލަޔަކީ. އެހެން އޮޓޮމޭޓް ކުރަހަރެ. މިހާރު އެބަހުއްޓޭ އިކުއިޕްމަންޓް އޮޓޮމޭޓް ކުރަހަރެ. ދެވަނަ އަނެކައްޗަކަށް އަޅުގަނޑުމެން ބުނީ ތިހިން ތި ބުނަނީ. އަޅުގަނޑުމެންނާ ދިމާލަށް 70% ނުލެވޭނެ ތިހިން ތި ބުނަނީ ދުނިޔޭގެ ކޮންތާކު ބާއްވާފަތޯއޭ ތި ޖަވާބު ދިޔަންވެ. އޭރު އަޅުގަނޑުމެންނަށް އެނގުނު އެކަހަލަ ގްރިޑް ކަނެކްޓެޑް ޑީސަލްއާ އެކީގަ ބާއްވާފަ އޮތީ އޮސްޓްރޭލިއާ ޕާތުގަ އެކަނި. އެވެސް 800 ކިލޯވޮޓް. އަޅުގަނޑުމެން ބާއްވަން މިއުޅެނީ 650 ކިލޯވޮޓް. މާބޮޑު ތަފާތުތަކެއް އެއަކު ނެތް. އެކަމަކުވެސް ހަމަ އެއްގޮތަކަށް ވެސް 70އަކަށް ނުދިޔަ، 30 ކިލޯވޮޓަށް ދިޔަ. އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅު އެ 30 ކިލޯވޮޓް އަޅުގަނޑުމެން ވަރަށް ސޭފް އަނެކައްޗެއްގަ މިތިބީ. އެ ރާއްޖޭގެ މާލެ އަތޮޅުގެ ހަ ރަށެއްގަ މި ބޭއްވީ. ބާއްވައިގެން ދެން އަނެކައްޗަކަށް ވީ ކިހާ ޑީސަލެއްތޯ މީގެން ސަލާމަތް. ދެން އަޅުގަނޑުމެންގެ އެސްޓިމޭޓަކީ ކޮންމެ 3 ކިލޯވަޓް އަވަޔަކަށް 1 ލީޓަރު ޑީސަލް ސަލާމަތް. އެއީ ހަމަ ރާއްޖެ އެތެރެކުރަން ނުޖެހޭ ޑީސަލް ލީޓަރެއް. އަޅުގަނޑުމެން އަދިވެސް މި ތިބެނީ، މިހާރު ބޭއްވިތާ 2 އަހަރާ ބައިވަނީ، އަދިވެސް މި ތިބެނީ ސްޓެލްކޯ އޭގެ ރީޑިންއަށް. އެނަލައިޒް ކުރީމަ އަޅުގަނޑަށް ހީވަނީ ފެނުނީ އެހެން އެއްޗެއް. ޑީސަލް ސޭވިން ވާ ގޮތެއް އަސްލުގެ ޓެކްނިކަލް ގޮތަކަށް އަޅުގަނޑަކަށް ހިއެއްނުވޭ. ނުފެންނަނީ ކަމެއް، ޕަބްލިޝް ކުރަން ބޭނުން ނުވަނީ ކަމެއް ނޭނގެ އަޅުގަނޑުމެންނަށް. އެގޮތުން އަޅުގަނޑުމެންނަށް މިހާރު އައިސް ސޯލާ އެބަ އިންސްޓޯލް ކުރެވޭ. މިހާރު އަޅުގަނޑުމެން އިންސްޓޯލް ކެޕޭސިޓީ އަރާފި 850. 852 ކިލޯވަޓަށް އަރާފި. އަޅުގަނޑުމެން މި އެސްޓިމޭޓް މި ކުރަނީ މި އަހަރު ނިމެންވާއިރަށް 1.5 މެގަވޮޓަށްވުރެން އަޅުގަނޑުމެން ގިނަވާނޭ. މި އަނެކަތީ. ސޯލާ އަޅުގަނޑުމެން މި ބެލީ މިހާރު ގެންދެވިއްޖެ ވައިގަ ހިފާފިޔޭ. ދެން ކުޑަކޮށް އެ ދޫކޮށްލިޔަސް މަޑުމަޑުން ވައިގަ ހިފާނެ. އެއީ އަޅުގަނޑުމެންނަށް މިހާރު އެބައާދޭ 17 ކިލޯވަޓުން އެއްތަނެއްގަ 10 ކިލޯވަޓު އަނެއްތަނެއް. އެކަމު އެއީ ޕަވަރ ޕްރޮޑަކްޝަން. އަދިވެސް އޮތީއޭ އެންމެ ގިނައިން އެނަޖީ ޔޫޒް ކުރާ އެތި. އެއަށް ކިހިނެއްހޭ ހަދާނީ؟ އެއާ ކަންޑިޝަން. އަޅުގަނޑުމެންގެ ވާހަކަޔަކަށް ވީ މިހާ ހޫނުވާ ރަށެއްގަ ވެއްޖިއްޔާ ހުންނާނެ އެއާ ކަންޑިޝަން ކުރެވެން. އެއާ ކަންޑިޝަންގެ ޕްރިންސިޕަލަކީ ހޫނު އެއްޗަކުން ފިނި އެއްޗެއް ހެދުމޭ. އެ ހެދޭނެ. އަޅުގަނޑުމެން ދެން އޭރު ބެލީ ރާއްޖޭގެ މިއޮން ހުރިހާ ޑީސަލް ޖެނެރޭޓަރތަކުން މި ބޭނުން ކުރާ ހޫނުން އެއާ ކަންޑިޝަން ކުރަން ހިނގާހޭ. އޭގަ އަދި މާ ރަނގަޅު މި ރެސޯޓްތަކަށް އެއީ 5 އަހަރު މި ފައިދާވާ އެއްޗެއް. 6 ލައްކަ ޑޮލަރު އާދަ ގޮތެއްގަ ފައިވް ސްޓާ ރެސޯޓެއްގަ ރާއްޖޭގެ 100 ކިލޯވަޓް ރެސޯޓް، 100 އެނދުގެ ރެސޯޓެއްގަ އެބަ އަންދާލާ ރާއްޖޭގަ ގާތްގަނޑަކަށް 80,000ހާ 12,000ހާ ލީޓަރު ތެޔޮ ދުވާލަކު. ހަމަ އެއްގޮތަކަށް މި ހަމަ ފީފާތަކަށް އަޅާ ހަމަ ރޯކޮށްފަ އަންދާލާ އެއްޗެއް. އޭގެ 63 ޕަސެންޓް މިދަނީ އަޑުގެ ގޮތުގަޔާ ހޫނުގެ ގޮތުގަޔާ ބޭރަށް. އަޅުގަނޑުމެން މިބުނަނީ އެ ހޫނު ނަގާފަ އެއާ ކަންޑިޝަން ކޮށްފިއްޔާ އެއްކަލަ 70 ޕަސެންޓް ލޯޑް ދާ އެތި ތިރިވީއޭ ގާތްގަނޑަކަށް 20އަކަށް ޕަސެންޓަށް. މުޅި އެތީގެ އެފިޝަންސީ އެރީއޭ 95 ޕަސެންޓާ ހަމަޔަށް. މުޅި އެނަޖީ ސިސްޓަމްގެ އަނެކަތި. އެގޮތަށް ބަލާގެން އަޅުގަނޑުމެން ފެއްޓީ، ފުރަތަމަ އަޅުގަނޑުމެން އޭގެ ޑެމޯ ޕްލާންޓަކަށް މީގަ ވެސް ވާގޮތަކީ ފުރަތަމަ ބުނީ ތި ރާއްޖެއަކު މަސައްކަތެއް ނުކުރާނެ، ރާއްޖެއަކު ނެތޭ. އެއީ ތެދެއް. ދެން އަޅުގަނޑުމެން ބުނީ މީ މުސްކުޅި ޓެކްނޮލޮޖީއެއް ނޫނޭ، އެބަހުއްޓޭ މިސާލަކަށް އިޓަލީގެ އެބަހުއްޓޭ، ބާސެލޯނާގެ އެބަހުއްޓޭ. މި ރެސޯޓްތަކަށް އަޅުގަނޑުމެން ދެއްކީ މި ރެސޯޓްތަކުގެ އޯނަރުން ގިނައިން އުޅެނީ މި ތަންތާ. ރާއްޖޭގެ އޯނަރުން ވެސް ގިނައިން އުޅެނީ އެ ތަންތާގަ. އެ ތަންތާގަ އެމީހުންނާ އެކީގަ ދިޔައީ. ގޮއްސަ ބަލާފަ ދެން އައިމަ ބުނީ އެކަމު އަދި ނެތެއް ނޫންހޭ ރާއްޖެއަކު. ދެން އަޅުގަނޑުމެން ވިސްނާފަ އެންފަހުން ގޮސް އަޅުގަނޑު ގެޔަކު ނެތެއް ނޫންހޭ، އެ ހިސާބަށް ވެސް ދާނޭ މިކަން. އެގޮތަށް މި ދިޔައީ. ދެން އަޅުގަނޑުމެން ހަމަ ޑެމޯއެއް ގޮތަށް ބެހެއްޓީ މި އެނބޫދޫ ރެސޯޓު. އޭތީގަ ވެސް ސައިޒް ކުރުމާ މިކަހަލަ ބައިވަރު ވަރަށް ކޮންސަރވޭޓިވްކޮށް ރާއްޖޭގަ ދާނީ. އެމީހުން އަޅުގަނޑުމެން ބުނިން މި 14 ރޫމަށް، 14 ކޮޓަރިއަށް ހެޔޮވަރު ވާނެ. ނޫނެކޭ، ނޫނެކޭ، އަށް ކޮޓަރިއަށޭ ދެވޭނީ. އަށް ކޮޓަރީގެ ފިނި ގަދަވެގެން 15 ކޮޓަރިއަށް ދެން ފަހުން ބަދަލު ކުރި. އަނެކަތީގެ. އެ ސިސްޓަމް ވެސް ހިނގާފި. އެކަމަކު މިހާރު އަދިވެސް އެއްވެސް ރެސޯޓެއް އެ ޑިސިޝަނެއް ނުނަގާ އެގޮތަށް މި އެބްޒޯޕްޝަން ޗިލަރ ބޭނުން ކުރާކަށް، ވޭސްޓް ހީޓުން އަނެކަތި މި އެއާ ކަންޑިޝަނިން ހަދާ. އެ ޑިސިޝަން ނަގާގެން ތިބި ބަޔަކީ ޖީއެމްއާރް. ޖީއެމްއާރް ނަގާގެން ތިބީ އެމީހުންގެ ވޭސްޓް ހީޓުން އެއާ ކަންޑިޝަން ކުރަން. އެއާ އެ ވާހަކަ ދައްކަނިކޮށް އަޅުގަނޑުމެންނަށް ދެވުނީ ހިޓާޗީއާ އެކީގަ ޖީއެމްއާރް ކާރި. ހިޓާޗީއާ އެކީގަ އަޅުގަނޑުމެން ދެއްކީ ހިނގަހަރޭ ކަނޑުން އެނަޖީ ނަގާގެން ކަރަންޓު ހަދަން. ދެން އަޅުގަނޑުމެން ކުންފުންޏަށް ވުރެ ހިޓާޗީ ކުޑަތަންކޮޅެއް ބޮޑުވީމަ، ހެދި ގޮތަކީ ހިޓާޗީ ބުނި ގޮތް ފުރަތަމަ ހަދާފަ ދެވަނަ ގޮތް ހަދަން. އެ ހިޓާޗީ ބުނަނީ އެއާ ކަންޑިޝަނިންނޭ ތިމަންނަމެންނަކީ ފަހުން ކަރަންޓު ހަދާނީ. އެ ހިޓާޗީއަށް ދެން އަޅުގަނޑުމެން ވެސް މި އެއްބަސްވީ ރާއްޖޭގެ މި ހުޅުމާލޭ ބޭރުން 1500 މީޓަރ އަޑިއަށް ދިޔާމަ އެބަހުރޭ 5 ޑިގްރީގެ ފެން. 5 ޑިގްރީގެ ފެން ނަގާގެން އެއާޕޯޓާ ހަމަޔަށް 7 ޑިގްރީގަ ގެނެސް ވައްދާ ދީފިއްޔާ، ޖީއެމްއާރުގެ އިންޖިނިއަރު ބުނީ ތިމަންނަމެން މައްސަލައެއް ނެތޭ. 25 ޑިގްރީއަށް ތިމަންނަމެންނަށް ކޫލް ކުރެވޭނެ. މި ދޭތެރެއިން ދިޔަ ދެތިން އަހަރެއް ނުވާނަމަ އަޅުގަނޑުމެންނަށް ހީވަނީ މިހާރު އެކަން ވެފަ ހުންނާނެ. އެއީ އަޅުގަނޑުމެންގެ މި އަނެކައްޗަކީ މި ހުރިހާ ކަމެއްގަ އެންމެ އުނދަގޫ ކަމަކީ މިއަށް ފޯކަސް ކޮށްގެން ތިބުން. އަޅުގަނޑުމެން ކުންފުންޏަކީ މި ރާއްޖޭގެ ސިޔާސީ ޕާޓީއަކާ ކޮންމެސް ކިހާ ގުޅުމެއް އެބަ ހިނގާ. އެހެން ވަރަށް އުނދަގޫ ކަމެއް އެއީ. އެހާ ސިޔާސީ ވެގެން ދިޔަ ވަގުތެއްގަ ވެސް އަޅުގަނޑުމެން ފޯކަސް ކޮށްފަ ކޮންމެސް އެކަކު އެބަ ހުންނަން ޖެހޭ ފޯކަސް ކޮށްފަ މި ކުންފުނި ސަލާމަތް ކުރެވޭނެ ގޮތަށް ނޫނީ މި ކުންފުނި މި ހުރިހާ ކަމެއް ނިމިގެން ދާއިރު އަނެއްކާވެސް ތެދުވެގެން ދުއްވާގަނެވޭނެ ގޮތަށް. އަޅުގަނޑުމެން މިދިޔަ ދެ އަހަރެއް ތެރޭގަ ވެސް ތިބެއްޖާން އަޑިއަށް ނުގޮސް. މިހާރު މިތިބީ ދުއްވާގަނެވޭ ވަރަށް. ދެން އަޅުގަނޑު މި އުއްމީދު ކުރަނީ އަދި އަނެއްކާވެސް ހަމަ ފެނަކާޔާ ސްޓެލްކޯޔާ މި އެންމެންނާ އެކީގަ އަނެއްކާވެސް ހަމަ ސޯލާ އިތުރުވާނެ. އެހެން ސޯލާ އަޅުގަނޑުމެންގެ އެއްޗަކަށް މި ނަގާގެން މިދަނީ. ވިންޑް ރާއްޖެއަކު ނޫޅެޔޭ އަޅުގަނޑުމެން މި ބުނަނީ ކޮމާޝަލީ ވަޔަބަލް ވާވަރަށް. ކޮމާޝަލީ ވަޔަބަލް ނުވާ ކަމެއް އަޅުގަނޑުމެނެއް ބޭނުމެއް ނެތޭ ކުރާކަށް، އޭތި ސަސްޓެއިނެއް ނުކުރެވޭނެ. ދެން މިހާރު އެބައާދޭ ވަރަށް ރަނގަޅު އެއްޗެއް، ކަނޑު އަޑިން އެ ކަރަންޓުން އެބަ ނެގެޔޭ. އެއީ އެކަމް އެ ނެގެން އަންނަނީ ރާއްޖޭގެ ރަށްތައް ވަރަށް ބޮޑަށް ގުޅިގެން. މީގެ ބޮޑު އެއްޗަކަށް އަޅުގަނޑުމެންނަށް އެނގުނު އެއްޗަކީ އަލަށް ކަމެއް ކުރަން އުޅޭއިރު ބިރުގަންނަނީ ބަދަލަށޭ އެންމެންވެސް. އެ ޗޭންޖް، ސްޓޭޓަސް ކޯއަކީ ކިތަންމެ ގޯސްކޮށް އޮތް އެއްޗެއް ވެސް. ޕޮލްޕޮޓްގެ ރެޖީމުގަ ވެސް ސްޓޭޓަސް ކޯއަށް ހަމަ އެ އަނެކަތި ކުރި މީހުން ވަރަށް ގިނަ. އެ ބަދަލުކޮށްލަން އުޅެފިއްޔާ ހަމަ މުޅި އެތި ހަލާކުވެގެން ދޭ. އެތައް ބަޔަކު އެއްޗެހި ވެސް ކިޔާ، ނުވާނެ ކިތަންމެ ކަމެއް ވެސް. އެ ކިތަންމެ ދުވަހަކު އެ ބުނަންޏޭ މިކަން ވާނެތޯ ނުވާނެތޯ. ދެން އަޅުގަނޑު މީކާ ކަންތައްތަކުގަ ދިމާކުރާ ގޮތަކީ އަޅުގަނޑު ވަރަށް ގިނައިން ދުވަން. މެރަތަން ދުވަންޏާ އަޅުގަނޑުގެ ކޯޗު ބުނާ އެއްޗަކީ ނާޝް އެއީކީ އުނދަގޫ ކަމެއް ނޫނޭ. އެއީ 10 ކިލޯމީޓަރގެ ހަތަރެއްޗާ ޑެޒަޓަށް 2 ކިލޯމީޓަރ. އެ ނިމުނީ. އެ އަޅުގަނޑު މި ބަހާލާ ގޮތަކީ މީ 5 ކިލޯމީޓަރުގެ އެއްޗިހިތަކެކޭ. ހަމަ ހިނގާހަރޭ ބަލަމާ މަޑުމަޑު މަޑުމަޑު މަޑުމަޑު. މިގޮތަށް މަޑުމަޑުން އޭރިއާތަކަށް ދަމުން އަޅުގަނޑުމެން މިހާރު ސޯލާ ހަމަ ފުދޭވަރަކަށް އިތުރު ކުރެވިއްޖެ. އަޅުގަނޑުމެން ޑީސަލް އިލެކްޓްރިކް ބޯޓެއް ހަދާފިން. ޑީސަލް އިލެކްޓްރިކަކީ ރާއްޖެއަށް އާވިޔަސް އެއްވެސް ތަނެއްގަ އާ އެއްޗެއް ނޫން. އޭގެން އެބަ އާދައިގެ 55 ފޫޓް ޑައިވިން ދޯންޏެއް ހަމަ ވަން ޓު ވަން އެހެން އިންޖީނެއް މިހާރު އާދައިގެ އިންޖީނެއް އަޅާފަ އަޅުގަނޑުމެންގެ އަޅާފަ ދޭތި އެއް ސްޕީޑެއްގަ ދުއްވީމާ 24 ލީޓަރުގެ ތެޔޮ އެބަ ސަލާމަތްވޭ އަޅުގަނޑުމެން ހެދި އެތިން ގަޑިއަކު. 16 މަސް ދުވަހު ތެރޭގަ އޭގެ އަގު އެބަ ޖެހޭ. އެއީކީ ވެސް ނުކުރެވޭނެ ކަމެއް ނޫން. ޑީސަލް މި ނުލާ މި ހޫނުން އެބަ އެއާ ކަންޑިޝަން ހެދޭ. އެހެ ދެން އަޅުގަނޑުމެންގެ ޓާގެޓަކީ ހުރިހާ އެއްޗެއް އެއްކޮށްލާފަ އެއްރަށެއްގަ ހެދުން. އެ ރަށް ހެދެން އަންނަނީ އަޅުގަނޑުމެންނަށް އަދި އެކަމަކު ރާއްޖޭގެ އެކި ރަށްރަށް ވެސް ގުޅާގެން އެކަން ކުރެވިދާނެ. އެހެ އަޅުގަނޑަށް ހީވާ އެއްޗަކީ މި ޗެލެންޖް ކިތަންމެ ބޮޑުވިޔަސް ތަންކޮޅެއް ދުރާލާ ވިސްނާލާފަ ޓާގެޓް ފޯކަސް ނުގެއްލެންޏާ. ޓާގެޓެއް ޖަހާފަ. އެ އަޅުގަނޑު މި އަނެކަތި ނަގާ ގޮތަކީ ހަމަ މެރަތަން އިނގޭތޯ. އެއީ 42 ކިލޯމީޓަރ ދުރުގަ އޭގެ ފޯކަސް އަނެކަތި އިންނާނީ ފައްޓާއިރު ވެސް. އެ ހަމަ ފުރަތަމަ 42އެކޭ ކިޔާގެން ދަންޏާ އެއީ 15 ކިލޯމީޓަރ ދާން ވާއިރަށް މީހާ ހުސްވޭ. އެކަމު 5 ކިލޯމީޓަރ ވަރަށް ފަސޭހަ ކަމެއް. 25 މިނެޓުން 5 ކިލޯމީޓަރ އަހަންނަށް ޖެހޭ. އެހެން މީ 25 މިނެޓް ދުވެލާކަށް މާ ބޮޑު ކަމެއް ނޫން. އަނެއްކާވެސް އަނެއް 25، އަނެއް 25. ދެން ކޮންމެސް ހިސާބަކުން ވަރުބަލި ވާނެ. ވަރުބަލިވެ ފިރުކުގެ ނަމަވެސް ދެވޭނެ. އެގޮތަށް ބަލާފިއްޔާ އަޅުގަނޑަށް ހީވާ އެއްޗަކީ ކޮންމެ ޗެލެންޖެއް ވެސް ނެގިދާނެ. އެންމެ ބޭނުން އެއްޗެއް، ދެ އެއްޗެއް މި އޮންނަނީ. ފޯކަސް ގެއްލުވާ ނުލުމާ، ކުރަން ބޭނުން ކަމެއް ނަގާފަ. މީހަކު ބުނާ ކަމެއް ނޫން. ކުރަން ބޭނުން ކަމެއް ނަގާފަ އެކަމަކާގެން ކުރިއަށްދާން. އޭރުން އެއީކީ އުނދަގޫ ކަމެއް ނޫނޭ. އަޅުގަނޑުމެންނަށް މި ރީނިއުބަލް އެނަޖީ ރާއްޖެ ގެނެވެނީ ކަމުގަ ވަންޏާ ދެން އަޅުގަނޑަށް ހީވަނީ އެހެން އެންމެނަށް ކޮންމެ ކަމެއް ވެސް ކުރެވޭ. އެއީކީ އުނދަގޫ ކަންތައް ނުކުރަންޏާ އަބަދުވެސް ހުންނާނެ. ކުރަން ފެއްޓީމަ އޭގެ ފަސޭހަކަން ވެސް އިނގޭ. އެއީ އަޅުގަނޑުގެ މި ވާހަކަޔަކީ މުހިއްމު އެއްޗަކީ ޗެލެންޖަކަށް ޕްލޭން ކޮށްލަހަރޭ، ޗެލެންޖެއް ނަގާއިރު ފޯކަސް ގެއްލުވާ ނުލަހަރޭ. ވަރަށް ގިނަ ކަންތައްތައް އަންނާނެ ފޯކަސް ގެއްލޭނެ، ވަރަށް ގިނަ މީހުން އުޅޭނެ އޭތި އެހެން ގޮތްގޮތަށް ބަދަލުކޮށްލަން ވެސް. އެކަމަކު ކޮންމެސް ވަރަކަށް ކޮންފިޑެންސް ހުރެއްޖިއްޔާ އޭގަ ތިބެހެރޭ. އެ ކޮންފިޑެންސް ލިބޭނޭ މީހަކު ގަބޫލުކުރާ އެއްޗަކަށް މަސައްކަތް ކުރަން ހެދި. އެއީ އަޅުގަނޑުގެ ވާހަކަ އިނގޭތޯ.